సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. మన సబ్‌స్క్రైబర్ ఒకతను ఈ వీడియో చెయ్యి బ్రో అని ఫోటోస్ పంపించిండు. సో తన కోసం చేసిన. సూపర్ వచ్చింది. అందరికీ నచ్చుతుంది వీడియో. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ పోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో బాయ్స్ ఫోటోస్ యాడ్ చేసుకోవచ్చు. గర్ల్స్ ఫోటోస్ యాడ్ చేసుకోవచ్చు. మీ ఇష్టం అది. సో మీకు ఎవరి ఫోటోస్ యాడ్ చేసుకోవాలంటే ఆ ఫోటోస్‌ని యాడ్ చేసుకోండి. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా. అక్కడి నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 17 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఈ ఫోటో ఉందిగా ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా పేస్ట్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి దీనికి. సో కొన్ని ఫోటోస్ ఉంటాయి. ఆ ఫోటోస్ వరకు ఇదే ప్రాసెస్‌లో యాడ్ చేసుకుంటూ పోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి దానికి పేస్ట్ చేసుకుంటూ వెళ్ళండి. సో కంటిన్యూ ప్రాసెస్ ఉంటది. ఇదే ప్రాసెస్‌లో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్‌లో టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటో మీద ఇలా టచ్ చేసుకొని పేస్ట్ చేసుకోండి. లాస్ట్ ఫోటో 23 సెకండ్. సో ఇక్కడ 23 సెకండ్ ఉందిగా ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. సో చివరి వరకు సేమ్ ఉంటది కంటిన్యూ ప్రాసెస్. ఇలాగే ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలా యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోండి. సో ఈ ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటది ఫ్రెండ్స్. ప్రతి దానికి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ 2 ఇక్కడ వరకు యాడ్ చేసుకోండి ముందు. 14 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి ఇక్కడ మొత్తం గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 23 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ 2 ఫోటోస్ యాడ్ చేసి మళ్ళీ ఈ ఫోటోని వదిలేసి మళ్ళీ 2 ఫోటోస్. సో ఇది చివరి వరకు సేమ్ ఇప్పుడు కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. చివరి వరకు సేమ్ ఉంటది. సో నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇప్పుడు మళ్ళీ లాస్ట్ ఇక 29 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్. ఫస్ట్ ఫోటో ఉందిగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కింద పేస్ట్ టైల్ పక్కన ఆరో మార్క్ ఉంది కదా దీన్ని టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా
ఇప్పుడు 2 ఫోటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ టైల్. సింపుల్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో, ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటది. ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. సో, ఇక్కడ 3 ఫోటోస్ కంటిన్యూ ఉన్నాయిగా, ఈ లాంగ్ ఫోటోస్ వీటిని కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ వరకు. సో, ఇక్కడ వరకు యాడ్ చేసి ఇప్పుడు గ్యాప్ ఇచ్చేసేయండి. ఇక్కడ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 24 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ చేసుకొని ఇక్కడ నుంచి మళ్ళీ లాస్ట్ వరకు సేమ్ ఉంటది. సో, లాస్ట్ 29 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూస్తారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.